내 몸이 보내는 치명적인 4가지 경고 신호. 무심코 넘기면 큰 병 됩니다. 감기도 아닌데 멈추지 않는 기침, 붓고 소리나는 관절 통증, 점점 심해지는 눈 건조증, 얼음장같이 차갑고 색이 변하는 손발. 이 흔한 증상들이 사실은 폐질환, 자가면역 질환, 심혈관 이상을 알리는 시한폭탄일 수 있습니다. 절대 방치하지 마세요. 더 자세한 내용은 하단 버튼을 눌러주세요. 영상이 도움되셨다면 구독과 좋아요, 소중한 분들께 공유도 부탁드립니다.